హాయ్ హలో గుడ్ మార్నింగ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మామ్ అండ్ మీ టాక్స్ అండ్ ఇట్స్ మీ సంధ్య. ఎలా ఉన్నారండి అందరూ? నేనైతే సూపర్గా ఉన్నాను అండ్ మీరు అందరూ కూడా సూపర్ ఊపర్ ఉండాలనే కోరుకుంటున్నాను. ఈరోజు మార్నింగే నేను నా మొక్కల దగ్గరకు వచ్చానండి. ఇవి కారిడార్లో పెట్టిన మొక్కలు అనమాట. అన్ని ఇలా ప్లాస్టిక్ బాటిల్స్ని నేను పెయింట్ చేసి రకరకాల మనీ ప్లాంట్స్ పెట్టాను అన్నిట్లోనూ. ఇవి కొంచెం పెరిగిన తర్వాత మన రైలింగ్కి టై చేద్దాము అని నా ప్లాన్. ఎందుకంటే బాల్కనీలో రైలింగ్స్ అలాగే ఉంటాయి అన్నమాట, అన్నీ చాలా బాగా పెరుగుతాయి. సో నేను కారిడార్లో ఉన్న రైలింగ్కి కూడా ఇవన్నీ కడదాము అని చెప్పి రెడీ చేశాను. అండ్ అలాగే ఈ మాస్ స్టిక్స్ పెట్టుకోవడం, ఇది చెట్టుకి అంతా ఈ సింగోనియంకి మొత్తం మిల్లీ బగ్స్ లాగా మొత్తం ఇలా వైట్ ఇదంతా వచ్చింది. సో గార్డెనింగ్ పనులు అయితే చాలా ఉన్నాయి. సో కొంచెం టైం తీసుకొని ఇవన్నీ చేసుకోవాలి. యాక్చువల్గా ఇదంతా కారిడార్ అనమాట, మాది ఎంట్రన్స్ దగ్గర ఎక్కువ మొక్కలే పెట్టుకున్నాను. అండ్ అలాగే ఈ షూ ర్యాక్ కూడా మొత్తం వాల్పేపర్ అంతా కూడా పీల్ ఆఫ్ అయిపోతుంది. సో దీని మేక్ ఓవర్ కూడా ప్లాన్ చేస్తున్నాను. ఇవన్నీ అప్కమింగ్ వీడియోస్లో చూద్దురు కానీ మీరు. ఈరోజు ఇవి చేయట్లేదులే కానీ ప్లాన్ చేసుకుంటున్నాను అనమాట, నెక్స్ట్ ఏం చేయాలి పనులు అన్నవన్నీ. ఎందుకంటే దివాళీ వస్తుంది కాబట్టి. సో ఇవాల్టి వీడియోలో నేను నా వ్లాగ్ షేర్ చేద్దాం అనుకుంటున్నాను. సో లెట్స్ గెట్ స్టార్టెడ్. హలో, సో ఇప్పుడు నేను కిచెన్లో ఉన్నానంటే మీకు రెసిపీ చూపించబోతున్నానని అర్థమైపోయింది కదా. ఇట్స్ సూపర్ సింపుల్ రెసిపీ అనమాట. యాక్చువల్గా మా పిల్లలు ఒక 1 వీక్ నుంచి బర్గర్ అని అడుగుతూ ఉన్నారు, బర్గర్ కావాలి అని చెప్పి. సో ఇప్పుడు నేను బర్గర్ చేయబోతున్నాను, దట్ టు ఇన్ ఈజీ వే అనమాట. మనం ఏం కష్టపడకుండా జస్ట్ అన్నీ అసెంబుల్ చేసి ఇచ్చేసేలాగా అనమాట. జనరల్గా బర్గర్లు అంటే మనం చాలా రకాలు ట్రై చేయొచ్చు. ఇది వన్ ఆఫ్ ద ఈజియెస్ట్ అండ్ సింప్లెస్ట్ అండ్ క్వికెస్ట్ రెసిపీ అనమాట. సో ఇది ఏంటంటే మనం I got some burger chicken patties, burger buns and some lettuce. సో ఇవన్నీ తెచ్చేసుకున్నాం కాబట్టి అన్ని జిగిజిగిజిగిగాని వరుసగా పెట్టేసి వాళ్ళకి ఇచ్చేయడమే, అంటే కొంచెం చేసి ఇచ్చేయడమే అనమాట. జనరల్గా బయట కూడా ఆర్డర్ చేసుకోవచ్చు. జనరల్గా నేను ఇంట్లో చేసినప్పుడు ఏం చేస్తా అంటే ఎగ్ బర్గర్స్ లాంటివి చేస్తా. ఆల్రెడీ ఆ వీడియో కూడా నేను మీతో షేర్ చేస్తున్నాను కదా. సో బట్ ఈరోజు ఏంటంటే చికెన్ బర్గర్ కావాలనుకున్నారు. నేను జనరల్గా చికెన్ ప్యాటీస్ కూడా చేస్తాను, అంటే సిడ్నీలో ఉన్నప్పుడు చేసేదాన్ని. అండ్ ఇలా ఇన్స్టెంట్వి కూడా దొరుకుతాయి అనమాట. సో ఇప్పుడు నాకు ఇది కనిపించింది సూపర్ మార్కెట్లో. సో నేను ఇది తీసుకొచ్చాను. సో దట్ ఇన్స్టెంట్గా అయిపోతుంది కదా, ట్రై చేద్దాము అని చెప్పి. సో వీటితోటి ఇప్పుడు నేను బర్గర్ చేయబోతున్నాను. అండ్ అలాగే మా పిల్లలిద్దరిని సర్ప్రైజ్ కూడా చేయబోతున్నాను. ఎందుకంటే మీరు బాగా కళ్ళు మూసుకొని ధ్యానంలో విన్నట్లయితే మా పిల్లల అరుపులు అక్కడక్కడో దూరంగా వినిపిస్తూ ఉంటాయి. అయ్యో చెప్పంగానే సైలెంట్ అయిపోయారా? చెప్పంగానే సైలెంట్ అయిపోయారు అన్నమాట. వాళ్ళు అక్కడ ఆడుతున్నారు. సో అరుపులు ఇక్కడ దాకా వినిపిస్తున్నాయి. సో అందుకే ఎక్కడో మీకు కొంచెం అరుపులు వినిపిస్తూ ఉంటాయి. జస్ట్ ఇగ్నోర్ దెమ్. అంటే వాళ్ళు బయట ఆడుకుంటున్నారు కాబట్టి. వాళ్ళు వచ్చేసరికల్లా నేను ఈ బర్గర్ చేసేసి వాళ్ళని సర్ప్రైజ్ చేయాలని నా ప్లాన్. సో ముందైతే మన ఇన్స్టెంట్ బర్గర్ చేసేద్దాము. మన ఇంగ్రీడియంట్స్ అన్నీ అయితే రెడీగా ఉన్నాయి. అండ్ ఈ 3 అయితే ఇప్పుడు తీసుకొచ్చేసాను కాబట్టి అన్నీ రెడీగా ఉన్నాయి. तो देर किस बात की, चलो बनाएंगे चिकन बर्गर. అండ్ వాళ్ళు చిలపలు చేసేయాలి, ఎందుకంటే వాళ్ళకి సర్ప్రైజ్ ఇవ్వాలి కదా. సో లెట్స్ గెట్ స్టార్టెడ్. హియర్ ఆర్ ద ఇంగ్రీడియంట్స్. చికెన్ ప్యాటీ ఇవి రెడీమేడ్ ఫ్రోజన్వి, ఫ్రోజ్ చేసే ఉన్నప్పుడే మనం యూజ్ చేయాలి. అండ్ దెన్ ఇవి బర్గర్ బన్స్, వీటిని కట్ చేసుకోవాలి. అండ్ ఇది లెటస్, అండ్ ఇది మైనేస్, బర్గర్ మైనేస్, అండ్ ఇది చీజ్ స్లైసెస్ అండ్ సమ్ ketchup. సో ఇవే మనకు కావాల్సిన ఇంగ్రీడియంట్స్ అన్నమాట. ఫస్ట్ ఈ బన్స్ అన్నిటిని ఇలాగ మధ్యలో కట్ చేసుకోవాలి. ఎందుకంటే మన బర్గర్కి కింద ఒకటి పైన ఒకటి బన్ వస్తుంది కాబట్టి ఇలా కట్ చేసుకోవాలి. యాక్చువల్గా నేను బై మిస్టేక్ ఇవి మిల్క్ బన్స్ తెచ్చేసాను. ఇక్కడ మిల్క్ బన్స్ కాదండి, బర్గర్ బన్స్ అని దొరుకుతాయి. పైన కొన్ని నువ్వులు అయ్యి అంటించుంటాయి అనమాట. సో అవి తెచ్చుకోవాలి. బట్ నేను పొరపాటున ఈ మిల్క్ బన్స్ తెచ్చేసాను. తర్వాత కట్ చేస్తున్నప్పుడు ఐడియా వచ్చింది, ఏంటి ఇలా కట్ అవుతుంది అని చూస్తే అప్పుడు అర్థమైంది, ఓ ఇవి మిల్క్ బన్సా అని చెప్పి. సో ఇవి కాదు బర్గర్కి వాడాల్సినవి, బట్ పర్వాలేదు యూజ్ చేయొచ్చు. అండ్ ఇవి ఫ్రోజన్ మనకి చికెన్ ప్యాటీస్ అనమాట. ఇలాగా మొత్తం ఫ్రీజ్ అయిపోయి గట్టిగా ఉంటాయి. అవి అలా ఫ్రీజ్ అయ్యి ఉన్నప్పుడే మనం యూజ్ చేయాలి. మళ్ళీ బయట ఉంచేసి అంత మెల్ట్ అయిన తర్వాత అలాగా కాదు. సో కొద్దిగా ఆయిల్ వేసుకుని ఇవి డీప్ ఫ్రై కూడా చేసుకోవచ్చు. అండ్ అలాగే ఓవెన్లో కూడా పెట్టుకోవచ్చు. డీప్ ఫ్రై ఎందుకు లేనని చెప్పి నేను కొద్దిగా ఆయిల్ వేసి అటు ఇటు ఫ్రై చేద్దామని అనుకున్నాను.
సో కొంచెం ఆయిల్ వేసేసి ఇలా వేస్తున్నాను అనమాట. ఇందులో యాక్చువల్గా 6 ప్యాటీస్ వచ్చినాయి. సో 3 కాలుస్తున్నాను. అండ్ ఇవి ఒక సైడ్ కాలిన తర్వాత వాటిని ఫ్లిప్ చేసేసుకోవాలి. మనం డీప్ ఫ్రై చేసుకుంటే ఇంకా త్వరగా అయిపోతాయి, బట్ అంత ఆయిల్ వద్దులే అని అనుకుంటే ఇది బెస్ట్ ఆప్షన్ అనమాట. సో అటు ఇటు మంచిగా ఫ్రై అయ్యేలాగా ఇలా కొంచెం రెడ్ కలర్లో వస్తే ఇంకొంచెం క్రిస్పీగా వస్తాయి అన్నమాట ఇలాగా. సో ఇలా అన్నిటినీ ఫ్రై చేసుకోవాలి. చూడండి ఎంత కలర్ఫుల్గా చాలా బాగా కనిపిస్తుంది అన్నమాట చూడడానికి, అండ్ అలాగే టేస్ట్ కూడా బాగుంటుంది. నెక్స్ట్ ఈ కట్ చేసి పెట్టుకున్న బర్గర్ బన్స్ని కూడా కొంచెం బటర్ రాసేసి కొంచెం కాలుస్తున్నాను. సో బటర్ రాసుకుంటే కొంచెం ఫ్లేవర్ కూడా మంచిగా వస్తుంది అనమాట. ఇలా ఒక చీజ్ స్లైస్, ఒక చికెన్ ప్యాటీ పెట్టి కొన్ని ఆనియన్ రింగ్స్ కట్ చేసుకొని ఆ ఆనియన్ రింగ్స్ పెట్టేసి అండ్ దానిపైన లెటస్. ఇది లెటస్ అంటే విడిగా ఉంటుందండి, ఇది క్యాబేజ్ కాదు. సో జనరల్గా శాండ్విచ్కి వాటికి అంటే మనము ఇలా డిప్ చేసుకొని తింటాం, బట్ బర్గర్కి అలా వీలవదు అనమాట. అందుకనే నేను మైనీస్ అండ్ కెచప్ రెండింటిని అలా జస్ట్ పైన వేసేసాను, సో దట్ వాళ్ళు డిప్ చేసుకునే ప్రాబ్లం లేకుండా, ఎందుకంటే అందులోంచి పడిపోతూ ఉంటాయి అన్నమాట. సో సేమ్ ప్రాసెస్లో అన్నీ రెడీ చేసుకుంటున్నా. ఈ చికెన్ ప్యాటీ ప్లేస్లో మన ఆమ్లెట్ కూడా యూజ్ చేసుకోవచ్చు, ఎందుకంటే పిల్లలకి బర్గర్లు అంటే జనరల్గా ఇష్టమే ఉంటుంది, పిజ్జాలు బర్గర్లు తినాలనిపిస్తుంది వాళ్ళకి. సో అప్పుడప్పుడు మనం ఇలా ఇంట్లో కూడా ట్రై చేయొచ్చు, బాగుంటుంది, టేస్ట్ కూడా బాగుంటుంది, పిల్లలకు కూడా చాలా హ్యాపీ ఫీల్ అవుతారు. సో ఇలా అన్నీ రెడీ చేసేసుకోవాలి. ఇంకా బర్గర్ బన్స్ యూజ్ చేస్తే ఇంకా బాగుంటుందన్నమాట. మిల్క్ బన్స్ ఏంటంటే కొంచెం స్వీట్నెస్ ఉంటుంది ఆ బన్స్లో, అండ్ సాఫ్ట్గా ఉంటాయి కదా, కొంచెం విరిగిపోతూ ఉంటాయి. సో ఇలా 5 రెడీ చేసుకున్నాం. అండ్ ఇంకొక ప్యాటీ మిగిలిపోయింది, యాక్చువల్గా 6 వచ్చినాయి ఒక ప్యాక్లో. ఆ ప్యాటీని మళ్ళీ డీప్ ఫ్రిడ్జ్లో పెట్టేశాను. రెడీ అయిపోయినాయి అండ్ వాళ్ళు వచ్చేసారు. ఏం చేస్తున్నారో ముందు చూసి వస్తా, ఇంకా కిచెన్లోకి రాలేదు. వచ్చారా ఇద్దరు? కాలు చేతులు కడుక్కున్నారా? సరే కూర్చోండి, ఇంకో సర్ప్రైజ్ ఉంది. కళ్ళు మూసుకోవాలి, ఓకే? అలా అక్కర్లేదు, ఆగు, కళ్ళు మూసుకుని ఉండు, నేను తీసుకొస్తా. ఆర్ యు రెడీ? క్లోజ్ యూర్ ఐస్, తెరవకూడదు. చేయి చాపు, అటు ఇచ్చేయండి మామయ్య. చికెన్ బర్గర్. అది స్పినాచ్ కాదు, లెట్టస్. అన్నీ ఉన్నాయి, తిను దాన్ని. తించుడు ఎలా ఉంది చెప్పు. నచ్చిందా? Here is mine. ఆయనకి అండ్ మామయ్య గారికి కూడా ఇచ్చేసా. సో here is mine. తిడు. బర్గర్ పార్టీ, బర్గర్ పార్టీ, బర్గర్ పార్టీ. అండ్ బర్గర్స్ కూడా చాలా టేస్టీగా ఉన్నాయి. ఎప్పుడు ఎగ్ బర్గర్స్ చేస్తూ ఉంటాను ఎక్కువ, సో ఈసారి చికెన్ చేసాను కదా, సో అందరికీ నచ్చినాయి అండ్ చాలా టేస్టీగా కూడా ఉన్నాయి. అండ్ తిన్న తర్వాత వీళ్ళిద్దరు ఏం చేస్తున్నారంటే, వీళ్ళకి స్కూల్ స్టార్ట్ అయిపోయినాయి అండి. సో అందుకని హోంవర్క్ ఇచ్చారన్నమాట, అవి చేసుకుంటున్నారు. అండ్ ఇది హోంవర్క్ అయిపోయిన తర్వాత వీళ్ళు క్వశ్చన్స్ అడుగుతుంటే సౌమిత్ సాల్వ్ చేసి, మ్యాథ్ అనమాట, కొన్ని సమ్స్ చెప్తూ ఉంటే, అంటే లైక్ క్విక్ ఎడిషన్స్, డివిజన్స్ ఇట్లాంటివి చిన్న చిన్నవి ఉంటాయి కదా, సో అట్లాంటివి వాటి సమ్ చెప్తుంటే వీళ్ళు సాల్వ్ చేసి ఆన్సర్ చెప్పాలన్నమాట. సో అలా వాళ్ళిద్దరూ ఏదో హోంవర్క్స్ అయిపోయిన తర్వాత కొద్దిసేపు ఇలా ఆడుకుంటున్నారు. ఇది కూడా ఆటే వాళ్ళకి, నాకెన్ని పాయింట్స్ వచ్చినాయి, నీకెన్ని పాయింట్స్ వచ్చినాయి అన్నీ చూసుకుంటారన్నమాట. ఎందుకంటే వీడు 10 క్వశ్చన్స్ అడుగుతాడు, తర్వాత వాడు 10 క్వశ్చన్స్ అడుగుతాడు, ఇద్దరికి ఎన్ని మార్క్స్ వచ్చినాయో చూసుకుంటారు. సో దట్ వాళ్ళు విన్ అయినట్టు అనమాట. అలా
జనరల్గా మ్యాథ్లో మనకి ఎడిషన్, సబ్ట్రాక్షన్, డివిజన్, మల్టిప్లికేషన్ ఇవి ఎంత క్విక్గా వస్తే మనకి మ్యాథ్ ప్రాబ్లమ్స్ అంత త్వరగా సాల్వ్ అవుతాయి కదా. సో అందుకని అప్పుడప్పుడు వీళ్ళకి ఆ క్విక్ సొల్యూషన్ రావాలి అని చెప్పి ఇలాంటి చిన్న చిన్న టెస్ట్లు అవి పెడుతుంటా అనమాట అప్పుడప్పుడు. చూశారు కదా వాళ్ళిద్దరూ ప్రాక్టీస్ చేసుకుంటున్నారు. సో నేను ఇప్పుడు ఇడ్లీ పిండి రుబ్బబోతున్నాను, అంటే రేపు మార్నింగ్ బ్రేక్ఫాస్ట్ కోసం అనమాట. నేను జనరల్గా ఇడ్లీ పిండిలో రాగి పిండి అవన్నీ మిక్స్ చేస్తాను కదా, బట్ నన్ను రాగి పిండి బదులు రాగులే వేసుకోవచ్చా అని కూడా చాలామంది అడిగారండి. రాగులు కూడా వేసుకోవచ్చు. నేను ఇప్పుడు ఇదిగోండి మినపప్పుతో పాటు రాగుల్ని కూడా యాడ్ చేసేసాను. అంటే నానబెట్టేటప్పుడే మినపప్పుతో పాటు రాగుల్ని కూడా వేసేసాను. ఇలాగ రాగులు అండ్ మినపప్పు అనమాట. సో ఈ రెండు జనరల్గా చాలామందికి డౌట్ ఉంటుంది, మినపప్పుతో పాటు రాగుల్ని వేస్తే మరి ఇవి నలుగుతాయా లేదా, ఎందుకంటే ఇవి చిన్నగా ఉంటాయి అండ్ మినపప్పు కొంచెం స్టిక్కీగా ఉంటుంది కదా. సో ఈ రాగులు నలుగుతాయా లేదా అని చెప్పి డౌట్ ఉంటుంది. సో అది ఇవాళ వీడియోలో నేను క్లియర్ చేయబోతున్నాను. సో ముందైతే దీన్ని మిక్సీ పట్టేస్తా. ఈ పిండి మిక్సీ పట్టేసా, రాగిలు అండ్ మినపప్పు కలిపి, అండ్ ఇది మంచిగా మిక్స్ అయిపోయింది. మీకు కనిపిస్తుందా లేదా మరి ఎంత వద్దులే, డైరెక్ట్గా కెమెరాని ఎక్కడ పెట్టి చూపిస్తాను, అనవసరంగా పిండి కింద పడిపోయేలా ఉంది. ఇదిగోండి పిండి అయితే మంచిగా ఇదైతే బాగానే మిక్స్ అయిపోయింది మొత్తం. ఎక్కడ ఇలా అక్కడక్కడ ఇలా బ్రౌన్ స్పాట్స్గా కనిపిస్తుంది కానీ ఎక్కడ అవి రాళ్ళ తగలట్లేదు. సో మంచిగా మిక్స్ అయిపోయింది. సో రాగి పిండి బదులు రాగులు కూడా వేసుకోవచ్చు. రాగులు వేసుకుంటే ఇలా అక్కడక్కడ ఇలా కనిపిస్తుంది అన్నమాట. సో ఇదైతే మెత్తగానే నలిగిపోయింది. సో నిరభ్యంతరంగా రాగి పిండి బదులు రాగులు కూడా వేసుకోవచ్చు. ఇంకా ఇందులో రవ్వ కలపలేదు నేను ఇప్పుడు. సో రవ్వ కలిపేసుకొని రేపు పొద్దున ఇడ్లీలు వేసేయడమే. అండ్ దీని కొలతలు చెప్పలేదు కదా, దీనికోసం నేను 1.5 కప్ మినపప్పు తీసుకున్నాను, 1/2 కప్ రాగులు తీసుకున్నాను, అండ్ 3 గ్లాసుల రవ్వ తీసుకున్నాను. అది ఈ ఇడ్లీ మెజర్మెంట్. దీనిలో కావాలంటే పొద్దున్నే వేసుకునేటప్పుడు క్యారెట్ తురిమి వేసేసుకొని అవి కూడా వేసుకోవచ్చు, లేదంటే బీట్రూట్ తురిమేసి అది కూడా కలుపుకొని వేసుకోవచ్చు, లేదు ఇలాగే కూడా వేసేసుకోవచ్చు. నైట్ అంతా ఫర్మెంట్ అయ్యాక నెక్స్ట్ డే మార్నింగ్ ఇలా ఉందండి పిండి, మంచిగా అంత ఫర్మెంట్ అయ్యింది. దీన్ని కాస్త మిక్స్ చేసేసుకొని ఇంకా మనం ఇడ్లీలు పెట్టేసుకోవచ్చు. ఈరోజు నేను క్యారెట్ మిక్స్ చేయలేదండి, జస్ట్ సాల్ట్ మిక్స్ చేసి నేను ఇడ్లీలు వేసేసాను. అండ్ ఇడ్లీలు చూసారా ఎంత సాఫ్ట్గా ఎంత బాగా వచ్చినాయో. సో ఇడ్లీలని తెల్లగా అస్సలు ఉంచకండి, దానిలో ఏదో ఒకటి మిక్స్ చేసేయండి. మనం క్యారెట్ మిక్స్ చేయొచ్చు, రాగులు అయితే మంచిగా మిక్స్ చేయొచ్చు, అలాగే రవ్వలో కూడా మనకి జొన్న రవ్వ వస్తుంది, అది కూడా మిక్స్ చేయొచ్చు. సో డెఫినెట్గా ఇడ్లీని తెల్లగా తినకండి, ఇలా హెల్తీగా తినండి. సో అది ఫ్రెండ్స్ ఇవాల్టి నా ఈ వీడియో మీ అందరికీ నచ్చిందనే అనుకుంటున్నాను. దట్స్ ఇట్ ఫర్ టుడే ఫ్రెండ్స్. సీ యూ ఆల్ ఇన్ అనదర్ వీడియో. టిల్ దెన్ టేక్ కేర్ అండ్ బై.